এই যে একটা তো খাইছেন না? এটা খাইতে রে। কোথায় তো বিড়ি খার গোয়া শুরু হয়, হ্যাঁ? শিক্ষিত লোকে কাজু বাদাম খায়, শিক্ষিত লোকে খুরমা খাজুর খায়, মধু খায়, বোঝাই খায় বিড়ি আর ফুটকি চুল খায়। তুই তো ফটকা চালা কাছে দেখ, কোনো বাপ দাদার 14 গোষ্ঠীর নাম আসলে ঠিক নাই, ঠিক নাই। পাতাটা খাইয়েন বেশি না, 3 দিন, আমারে টাকা দেওয়া লাগবে না। তোমার লিঙ্গ খারাপ না, তোমার বীর্য খারাপ হয় না, এই পাতাটা খাবা 3 দিন, ভালো করে চোখ দিয়ে দেখতে লোক। এই পাতাটা প্রত্যেক দিন রাইতে 1 চামচ এই পাতার রস, 1 চামচ পেঁয়াজের রস, 3 দিন খাইবে। যদি দেন না আগে সেই বীর্য খারাপ, বউ আমার, তাহা কষ্ট করে বিয়ে হচ্ছে আমি। আসলে কথাটা সত্য, আমি ভরা পেটে না খালি পেটে মেলামেশা করি, এতে কি আসলে আমার কিছু না, কিন্তু আমার ক্ষতি হইবে। স্ত্রীর সাথে ভরা পেটে মিলন করলে কি হয়, আমাকে মনে হয় সবাই জানা আছে। 2 নাম্বার, কখনো পকেটে টাকা দিয়ে নষ্টা মেয়ে লোকের সাথে অবৈধ সম্পর্ক কেউ করবেন না। নাম্বার 3, আমরা যারা পুরুষ মানুষ আছি, নারকেল তেল মাথায় লাগাইবেন না। 4 নাম্বার, ওই যে পাতাটা আপনাকে ভালো করে আমার লোক আছে, ঘুরেই দেখাইবে, ইংলিশে লেখা আছে, বাংলায় লেখা আছে, নার্সারিতে পাইবেন। একটু তারা কিনে বাড়িতে লাগাইতে হইবেন, নাইলে নার্সারিতে কিনে এইবার ব্যবহার করেন। আর নাইলে আপনার এলাকায় পাহাড় আছে, পাহাড়ে প্রচুর বনে পেয়ে পাইবেন। আমি শ্রীমঙ্গল থেকে আনছি এক বস্তা এই গাছের পাতা, শ্রীমঙ্গল পাহাড় দিয়া, শ্রীমঙ্গল নে ঔষধটা খাওয়া, হাতটা মোছেন। তবে আপনাকে পাও ধরলাম, ঔষধটা খাইয়ে কেউ যাইবেন না, হাতও মুছবেন না, এখান থেকে খাইবেন। আমি দুইবার খাওয়াবো। এটার ভিতরে কি আছে জানেন? এটার ভিতরে আছে আমলকি, হস্তকি, বহেড়া, সোনাপাতা, ইন্দ্রগাছ, কালি মিশ্রি, গোস্তকরা, বিদ্যবন, সুবিদ্যবন, জবক্ষর, মুসব্বার, পেস্তা বাদাম, কাজু বাদাম, গিমধু, কিশমিশ, খুরমা খাজুর, কত গাছের নাম কোনো? আর সাথে তুলে এটা স্কুল আছে, এটা কলেজ আছে, এটা মায় বানায়, শিশুরা। পালান লিয়া পড়বো 120 টাকা, আর এটা পড়বো 80 টাকা। 20 তারিখ কিতা বা ইনো? জি, ওই যে বললাম। কিতা? ইনো ওয়াজ মাহফিল। ও দারুসালাম নি? জি। ও কাপ্তানি, কোন আছে? ও, সখী। বড় বাজারের, বড় বাজারের। চিনছি, চিনছি। এটা তো 25 তারিখ তো মনে হয়। 20 তারিখ। আছে, আছে। অনো 25 তারিখ শুনলাম। এটা ইসা নিবা? শনিবার। মাথা উতা শুদ্ধা দিলাও নি? না ভাই, এর ভিতরে রগ আছে। ও, রগ ফালানি লাগে? রগ ফালানি লাগে ভাই। রগ ফালাইয়া ধুইয়া তারপরে মনে করেন আপনার দেওয়া লাগে। এগুলো তো আর এমনি দিলে তো হবে না, ধুইয়া তারপর দিতে হবে। অগু কিতা? অগু কিতা? সাদা অগু কিতা? হ্যাঁ? নাইকেলি। ফবর ভিতরে কিতা? ফবর ভিতরে? হ্যাঁ? ফবর ভিতরে নাইকল নি? তা গাজা কত করি? খাজা না গাজা? খাজা। আজকে আলিয়া মাদ্রাসা মাঠো মেলা। ও, সমাপনী বাজার।